อุ๋งอิ๋ง เพชรบ้านแพง หนึ่งในจำนวน หนึ่งใน 10 ล้าน หนึ่งใน 20 ล้าน หนึ่งใน 30 ล้าน หรือหนึ่งใน 70 ล้าน ก็ว่าได้ ฉะนั้นคือทุกๆคนเห็นอุ๋งอิ๋งสำเร็จ ให้ดูเป็นตัวอย่าง ให้ดูเป็นแรงบันดาลใจ อ่ะ นี่ล่ะ มีอะไรที่จะพูดกับศิลปินรุ่นพี่ รุ่นน้อง รุ่นเพื่อน กับศิลปินทั้งสองวง พูดเลยลูก โอ้ย หนูเขิน กะบ่มีหยังหลายค่ะ หนูกะขอเป็นกำลังใจให้พี่ๆ แล้วกะเพื่อนๆ แล้วกะน้องๆ ทุกคนเด้อค่ะเด้อ หนูเป็นคนหนึ่งที่แบบเสียงบ่ได้ดี แล้วกะเป็นคนที่แบบโดนพวกพี่เกย์กระเทยแบบติหลายแฮง แต่ว่าหนูคิดบวกอย่างเดียวอะ หนูมีแต่คิดว่าหนูสิเฮ็ดจั่งใดอะ หนูสิแบบพัฒนาเจ้าของขึ้นได้จั่งซี้ ถ้าถามว่าหนูเครียดบ่เวลาถูกดราม่าจั่งซี้ แบบโดนดราม่าทุกวันแบบเนี้ย กะมีเครียดอยู่ค่ะ แต่ส่วนมากหนูกะบ่ได้คิดหยังหลาย นอกจากแบบเฮ็ดงาน เฮ็ดงานแล้วกะมีแต่เอาแบบพลังบวกเข้าอย่างเดียวจั่งซี้ หนูรู้ว่าพี่ๆ เพื่อนๆ แล้วกะน้องๆ ทุกคนเข้ามาเพื่อประสงค์หยัง หนูรู้ ทุกคนเข้ามาเพื่ออยากผลักดันเจ้าของ อยากมีบ้านมีรถ คือกันกับหนู แต่ว่าหนูเข้ามาหนูไม่ได้คิดว่าหนูจะมาเด่นมาดังอะไร หนูเข้ามาหนูขอแค่หนูมีงาน มีงานมีเงินส่งให้ทางบ้านหนู หนูเป็นครอบครัวหนึ่งที่แบบบ่มีกินอีหลี จนหนูมีโอกาส ได้โอกาสจากพ่อ พ่อมอบโอกาสให้หนู ให้หนูได้เข้ามาอยู่ในวง ให้หนูได้มีชื่อเสียง พ่อเป็นคนแรกเลยที่ปั้นหนู ปั้นให้หนูมีชื่อเสียงขึ้นมา และรองจากพ่อก็คือพ่อพ่อแม่เอฟซีที่ผลักดันหนูจนหนูมีทุกมื้อนี้ สั่น บ่ได้ฮ้อง กะขอบคุณหลายๆ เด้อค่ะที่เป็นกำลังใจให้หนู และหนูกะสิเป็นกำลังใจให้ทุกคน หนูอาจสิเว้าบ่เก่ง แต่ว่าก็รักทุกคน รักพี่ๆ วงสอง รักพี่ๆ วงหนึ่ง อยากให้ทุกคนน่ะผลักดันตัวเจ้าของ มื้อนี้มันอาจสิบ่แม่นมื้อของเฮา แต่ว่าหนูเชื่อว่ามื้อหน้ามันอาจสิเป็นมื้อของเฮา หนูเชื่อว่าทุกคนเฮ็ดได้อะค่ะ จั่งใดก็ต้องเฮ็ดได้ แล้วก็ที่ลืมบ่ได้ก็คือ เฮาอย่าลืมบุญคุณผู้ที่พาเฮ็ดพาสร้างเฮาก็พอค่ะ ขอบคุณค่ะ